బ్రేకింగ్ న్యూస్ చూస్తున్నాం. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన ప్రభావంతో తెలుగు రాష్ట్రాలు తడిసి ముద్దవుతున్నాయి. పిలిస్తే పలుకుతున్నాయి వానలు. గత 2 రోజులుగా కూడా ప్రజా జీవనం అస్తవ్యస్తమవుతుంది. ప్రాజెక్టులు జలకలను సంతరించుకున్నాయి. సగటు మనిషికి ఇబ్బంది కలుగుతుంది. బయటికి వెళ్లలేక ఇంట్లోనే కూర్చుండిపోతున్నారు. ఈ వర్షాలు ఇంకా 2 రోజులు కొనసాగే అవకాశం ఉందని కూడా వాతావరణ శాఖ అధికారులు హెచ్చరిస్తున్నారు. అలర్ట్గా ఉండాలని కూడా సూచిస్తున్నారు. మరి 2 రాష్ట్రాల సీఎంలు కూడా వర్షాలపై అధికారులకు తగు సూచనలు అయితే ఇస్తున్నారు. మరి ఎప్పటికప్పుడు కూడా పర్యవేక్షణ అధికారులు అప్రమత్తంగా ఉండాలని కూడా ఆదేశించారు. తెలుగు రాష్ట్రాల్లో వానలైతే దంచి కొడుతున్నాయి. ఏపీ రాష్ట్రంగా జోరుగా వర్షాలు కురుస్తున్నాయి. ప్రస్తుతం ఈ అల్పపీడనం పశ్చిమ ఒడిశా వైపు అయితే కదులుతుండగా ఉత్తరాంధ్ర జిల్లాలో రానున్న 24 గంటల్లో అతి భారీ వర్షాలు కురుస్తాయని కూడా వాతావరణ శాఖ హెచ్చరించింది. విజయనగరం, విశాఖపట్నం, అనకాపల్లి, కాకినాడ, తూర్పు గోదావరి జిల్లాల్లో అతి భారీ వర్షాలతో పాటు తీరం వెంబడి గంటకు 45 నుంచి 55 కిలోమీటర్ల వేగంతో ఈదురుగాలు వీచే అవకాశం కూడా ఉన్నట్టు తెలిపింది. భారీ వర్షాల నేపథ్యంలోనే విశాఖపట్నం, కళింగపట్నం, కాకినాడ ఓడరేవుల్లో 1వ నెంబర్ ప్రమాద హెచ్చరిక కూడా జారీ చేసింది. మరి తెలంగాణలోని పలు జిల్లాల్లో కూడా భారీ వర్షాలు కురుస్తాయని కూడా వాతావరణ శాఖ తెలిపింది. మరి కొన్ని జిల్లాల్లో కూడా మోస్తరు వర్షాలు కురిసే అవకాశాలు ఉన్నాయని కూడా ఐఎండీ తెలిపింది. ఇక ఉత్తర బంగాళాఖాతంలో అల్పపీడనం ఏర్పడటంతోనే ఆ ప్రభావంతో గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాళ్లతో కూడిన వర్షాలు పడనున్నట్లు హెచ్చరించింది. అరేబియా సముద్రం నుంచి దక్షిణ ఛత్తీస్గఢ్ మీదుగా అయితే ద్రోణి కొనసాగుతుందని కూడా పేర్కొంది. ఈ మేరకు పలు జిల్లాలకు ఎల్లో అలర్ట్ కూడా జారీ చేశారు. మరి బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన ప్రభావంతోనే హైదరాబాద్ సహా రాష్ట్ర వ్యాప్తంగా మొత్తం ముసురు వాన కురుస్తూనే ఉంది. ఇక ఏకతాటిగా కురుస్తున్న ఈ వర్షంతో జనజీవనానికైతే ఆటంకం ఏర్పడుతుంది. గ్రామీణ ప్రాంతాల్లో వాగులు, వంకలు పొంగి పొర్లుతున్నాయి. అత్యధికంగా కుమ్రంభీం, ఆసిఫాబాద్ జిల్లా కౌఠాలలో అయితే 6.5 సెంటీమీటర్ల వర్షపాతం నమోదైంది. ఇదే జిల్లాలోని సిర్పూర్ మండలంలో లోడవల్లి 5.7, బెజ్జూరు 5.2, పెంచుకులపేట మండలం ఎల్కపల్లిలో 3, భద్రాద్రి కొత్తగూడెం జిల్లా అశ్వరావుపేటలో 2.6 సెంటీమీటర్ల వర్షపాతం అయితే కురిసింది. మరి రాష్ట్ర వ్యాప్తంగా 836 ప్రాంతాల్లో వర్షాలు నమోదయ్యాయి. ములుగు, భద్రాద్రి జిల్లాలో కిన్నెరసాని, ముర్రేడు, జిల్లేరు, తాలిపేరు ఉధృతంగా ప్రవహిస్తున్నాయి. భూపాలపల్లి, ఖమ్మం జిల్లాలోనూ పలు చోట్ల లో లెవెల్ వంతెనలు కూడా మునిగిపోయాయి. మున్నేరులో వరద ప్రవాహం కొనసాగుతుంది. ఖమ్మం జిల్లా చిన్న మండవకు చెందిన పశువుల కాపర్లైతే మున్నేటి వరద ఒక్కసారిగా పెరగడంతో ఓ లంకలో చిక్కుకుపోయారు. మరి ఖమ్మం ఎన్డీఆర్ఎఫ్ బృందం, పోలీసులు పడవల సహాయంతో కాపాడారు. ఇంకా ఈ వర్షాలు 2 రోజులు కొనసాగే అవకాశం ఉన్నందున రాబోయే పరిస్థితులను ఎదుర్కొనేందుకు ప్రభుత్వ యంత్రాంగాన్ని కూడా రెడీ చేస్తున్నారు అధికారులు. ఇదే అంశానికి సంబంధించి మరిన్ని అప్డేట్స్ మా అమరావతి బ్యూరో చీఫ్ ఏడుకొండలు అందిస్తారు. ఏడుకొండలు చెప్పండి. రాష్ట్ర వ్యాప్తంగా కూడా వర్షాలు అయితే దంచుకొడుతున్నాయి. దీంతో ఎగువన కురుస్తున్నటువంటి వర్షాలతోటి ఇటు కృష్ణా, అటు గోదావరి ఉభయ నదులు కూడా ఉష్ణంగా ప్రవహిస్తున్నటువంటి పరిస్థితి కనిపిస్తుంది. ప్రస్తుతం మన ప్రకాశం బ్యారేజ్ వరకు చూస్తే కనుక కృష్ణమ్మ పరవళ్ళు తొక్కుతూ కూడా ఇటు అంశందీ వైపు పరిగెడుతున్నటువంటి ఆ దృశ్యాలు మనం చూస్తున్నాము. అయితే ఇటు ఏదైతే ఎగువ రాష్ట్రాల్లో కురుస్తున్నటువంటి వర్షాల కారణంగా గంటకు కూడా ఫ్లో అయితే పెరుగుతున్నటువంటి పరిస్థితి. అటు గోదావరి అయితే మాత్రం ఉగ్రరూపం దాల్చిందని చెప్పుకోవచ్చు. ఇటు ఉత్తర బంగాళాఖాతంలో ఏర్పడినటువంటి అల్పపీడనం బలపడంతో ఇప్పుడు ఏదైతే ప్రస్తుతం 24 గంటల పాటు ఇది పశ్చిమ వాయువ్య దిశ కదులుతూ కూడా పశ్చిమ బెంగాల్ నుంచి తీరాలను ఆనుకుని ఉన్నటువంటి ఈ వాయువ్య బంగాళాఖాతంలోని మరింత బలపడి ఇది రాబోయేటువంటి మరొక 24 గంటల్లో పశ్చిమ బెంగాల్, ఉత్తర ఒడిశా తీరాల వైపు కదిలే అవకాశం ఉంది. దీంతో మరి అంటే ఈ మనకి ఇప్పుడు 2 తెలుగు రాష్ట్రాలు అయితే భారీగా వర్షాలు అయితే కురుస్తున్నట్టు తెలుస్తుంది. మరి ఈ భారీ వర్షాలకైతే ముందస్తు జాగ్రత్తలు ఎలా తీసుకుంటున్నారు అధికారులు? అలాగే మరి ఈ భారీ వర్షాలతో అక్కడ ప్రజలు ఎలాంటి ఇబ్బందులు పడుతున్నారు? ఏంటి అప్డేట్స్ ఏమైనా ఉన్నాయా చెప్పండి. ఉభయ రాష్ట్రాల్లో కురిసినటువంటి భారీ వర్షాల కారణంగా ఏదైతే లోతట్టు ప్రాంతాలు జలమయమవుతూ ఉన్నాయి. ఎగువ రాష్ట్రాల్లో కురిసినటువంటి వర్షాల కారణంగా నదులు ఉత్పత్తి ప్రవహిస్తున్నాయి. కాబట్టి నదులు ఏదైతే నదీ తీర ప్రాంతాల్లో ఉన్నటువంటి ప్రజలందరూ కూడా నదీ తీర ప్రాంతాల్లో ఆయా కరగట్ల వరకు వెళ్ళరాదు. ఎప్పుడైతే బలహీనంగా ఉంటాయో అవి తెలియటువంటి ప్రమాదం ఉంది. అక్కడ కాలుజారి పడేటువంటి ప్రమాదం కూడా ఉంది. ముఖ్యంగా వర్షాలు కురిసే సమయంలో సీజనల్ వ్యాధులు కూడా అధికంగా వస్తాయి. కాబట్టి 2 రోజుల క్రితమే ఏపీ సీఎం చంద్రబాబు నాయుడు కూడా అధికారులు అప్రమత్తం చేశారు. ఏదైతే సీజనల్ వ్యాధులు వచ్చేటువంటి అవకాశం ఉంది కాబట్టి అధికారులంతా కూడా అప్రమత్తంగా ఉండాలి. ఎక్కడ కూడా లోతట్టు ప్రాంతాల్లో
ఆ ప్రజలు ఉండకూడదు. అలాగే ఎక్కడ గుంటలు గోతుల్లో ఏదో నీరు నిల్వ ఉందో దాన్ని ఎప్పటికప్పుడు దాన్ని శానిటైజేషన్ చేయాలి. అక్కడ బ్లీచింగ్ పౌడర్ కానీ ఇతర ఏదైతే దోమలు రాకుండా ఆ ప్రత్యేక మందులు కూడా పిచికారీ చేయాలని కూడా చెప్పారు. అలాగే ఆ రాష్ట్ర వ్యాప్తంగా కూడా ఏదైతే ఆరోగ్య శాఖను అప్రమత్తం చేయడంతో పాటు ముఖ్యంగా ఏదైతే ఈ యొక్క ఈదురు గాలులతో పాటు కూడినటువంటి వర్షాలు, పిడుగులతో కూడినటువంటి వర్షాలు వస్తున్నాయి కాబట్టి ఎప్పటికప్పుడు వాతావరణ శాఖ హెచ్చరికలు జారీ చేయాలి. ఆ ప్రాంతాల్లో మెసేజ్ పెట్టాలంటూ కూడా ఆదేశాలు జారీ చేశారు. అదేవిధంగా ఇది ఏపీ విపత్తుల నిర్వహణ శాఖ ఎప్పటికప్పుడు ఏ ప్రాంతంలో అయితే తిరిగి పడే అవకాశం ఉందో ఆ ప్రాంతానికి ముఖ్యంగా మెసేజ్ పంపిస్తున్నారు. అక్కడ ఉన్నటువంటి సర్వాన్లకన్నిటికీ కూడా ఈ మెసేజ్ పంపి అప్రమత్తం చేస్తున్నటువంటి పరిస్థితి. ముఖ్యంగా ఈ భారీ వర్షాలతో పాటు ఉరుములు మెరుపులతో పాటు కూడినటువంటి పిడుగులు పడుతున్నాయి కాబట్టి పొలాల్లో పనిచేస్తున్నటువంటి కూలీలు రైతులు కూడా అప్రమత్తంగా ఉండాలి. ఎక్కడ కూడా చెట్ల మీదకి వెళ్ళరాదంటూ కూడా ఆదేశాలు జారీ చేస్తున్నటువంటి పరిస్థితి. ముఖ్యంగా కృష్ణా నదితో పాటు అటు గోదావరి కూడా ఎగువన భారీగా వరద అయితే వస్తున్న నేపథ్యంలో ఇటు శబరి కూడా పొంగుతుంది. దీని నేపథ్యంలోనే గోదావరికి ఉన్నటువంటి ఉపనదులన్నీ కూడా గోదావరికి వచ్చి కలవడంతో ఇప్పుడు ప్రస్తుతం అటు ధవళేశ్వరం వద్ద కూడా ఉగ్రరూపం దాల్సిందని చెప్పుకోవచ్చు. కింద లంక గ్రామాల ప్రజలందరినీ కూడా అప్రమత్తం చేసినటువంటి పరిస్థితి. మరోవైపు చూస్తే కనుక ఇటు కృష్ణా నది కూడా అదే పరిస్థితి. కృష్ణా నదికి ఇప్పుడే ఏదైతే ప్రకాశం బ్యారేజ్ వరకు కూడా కొద్దిగా వాటర్ అయితే పెరుగుతున్న నేపథ్యంలో ఎప్పటికప్పుడు ఇప్పుడు పెరిగేటువంటి ఈ యొక్క నీటిని అంచనా వేస్తూ కూడా అధికారులు ఎప్పటికప్పుడు విడుదల చేస్తున్నారు. ఇప్పుడు ఏదైతే ఉభయ నదులకు సంబంధించి వచ్చేటువంటి వరదలు కూడా ఎప్పటికప్పుడు ఏపీ విపత్తు నిర్వహణ శాఖ అంచనా వేస్తూ అధికారులు కూడా అప్రమత్తం చేస్తూ ఉంది. అయితే మరోవైపు ఏదైతే బంగాళాఖాతంలో ఏర్పడినటువంటి అల్పపీడన వ్యవస్థ బలపడడం వల్ల ఎదురుగాలులతో కూడినటువంటి భారీ వర్షాలు కురిస్తాయి కాబట్టి ముఖ్యంగా ఏదైతే చేపల వేటకు వెళ్ళేటువంటి మత్స్యకారులు ఎవరు కూడా సముద్రంలోకి వేటకు వెళ్ళరాదంటూ కూడా ఆదేశాలు జారీ చేసినటువంటి పరిస్థితి. ఆదివారం వరకు కూడా ఇదే పరిస్థితి కొనసాగేటువంటి అవకాశం ఉంది. ముఖ్యంగా ఎవరైతే రైతులు ఇప్పటికే నార్మల్ వేశారో నార్మల్ మునిగిపోయిన సమయంలో నార్మల్ నీరు నిల్వ లేకుండా కూడా తగు జాగ్రత్తలు తీసుకోవాలంటూ కూడా వ్యవసాయ శాఖ అధికారులు కూడా అప్రమత్తం చేశారు. ఇప్పటికే వ్యవసాయ శాఖ అధికారులు కూడా తగు సూచనలు అయితే ఇస్తున్నటువంటి పరిస్థితి కనిపిస్తుంది. కొన్ని చోట్ల అయితే వ్యవసాయ అధికారులు అయితే కనిపించట్లేదంటూ కూడా రైతులు వాపోతున్నటువంటి పరిస్థితి కనిపిస్తుంది. ముఖ్యంగా నార్మల్ వేసేటువంటి సమయం, అలాగే కొన్ని చోట్ల నాట్లు వేసే సమయం ఈ భారీ వర్షాలతో పాటు ఎగువ నుంచి వచ్చినటువంటి వరద కూడా చూడడంతో అవన్నీ మునిగిపోయేటువంటి ప్రమాదం ఉంది. కాబట్టి అవి ఎక్కువ రోజులు నీటిలో మునుగు లేకుండా కూడా రైతులు తగు జాగ్రత్తలు తీసుకోవాలంటూ కూడా సూచనలు ఇచ్చినటువంటి పరిస్థితి. మొత్తం మీద చూస్తే ఉభయ తెలుగు రాష్ట్రాల్లో కూడా వానలు అయితే మాత్రం దంచుకొడుతున్నాయి. ఈ ఆదివారం వరకు కూడా ఈ పరిస్థితి కొనసాగేటువంటి అవకాశం ఉంది. ముఖ్యంగా ఆంధ్రప్రదేశ్ లో పలు జిల్లాల్లో భారీ నుంచి అతి భారీ వర్షాలు కూడా కురుస్తాయంటూ కూడా వాతావరణ శాఖ హెచ్చరికలు జారీ చేసిన నేపథ్యంలో ఎప్పటికప్పుడు అధికారులను అయితే మాత్రం అప్రమత్తం చేస్తున్నటువంటి పరిస్థితి కనిపిస్తూ ఉంది. రైట్ ఏడుకొండలు, థ్యాంక్ యూ.